먹는 거 아니야, 우피? 여러분, 제가 오늘은 또 왜 이렇게 마당에서 캠핑을 하게 됐냐면, 제가 오늘 우중 캠핑 하려고 노지를 갔거든요. 근데 내려가지고 카메라 세팅하고 차에 탔는데 진드기가 엄청 많이 발에 붙어 있는 거예요. 와, 그래서 저는 처음에 모래인 줄 알았거든요. 근데 진짜 눈에 안 보일 정도로 작은 진드기가 수백 마리가 붙어 있어가지고 원래 하려고 했던 곳에서 캠핑 못하고 이렇게 마당에 펼치게 됐어요. 또 이제 추석 연휴니까 오늘 전도 좀 구워 먹고 그리고 송편도 좀 만들어 먹어보려고요. 오늘 산적꼬지 해 먹으려고요. 저는 제사 음식 중에 산적꼬지 제일 좋아하거든요. 산적꼬지랑 애호박 구워서 먹을 거예요. 여러분, 산적꼬지를 스파게티 면에 하면 이쑤시개처럼 뺄 필요도 없고 먹기 편하다고 해서 오늘 스파게티 면에 한번 꽂아볼게요. 일단 이게 근데 좀 잘 부러져가지고 꽂기가 힘드네.
우피, 우피도 먹고 싶어? 아이. 기다려. 먹어. 호박전.
여러분, 오늘은 또 추석이고 하니까 송편을 한번 만들어 먹어볼게요. 고소한 냄새 나지요? 여러분, 제가 이거를 그냥 쌀가루로 해야 되는데 찹쌀가루로 만들어서 조금 망했어요. 어떡해. 또 이 꿀 찍어 먹으면 또 괜찮을 것 같아서 꿀 가져왔어요.
약간 당근 뽑은 가래떡 같은 느낌이에요.